아마 그거 찍어야 된다. 아까 개요. 아, 네. 지금 찍으시면 예. 얼마 안 걸리거든. 그럼 김고영 씨도 찍으시겠어요? 아니면 어떤 식으로? 김고가 좀 묻겠다. 김고영 씨. 찍어드릴게요. 쉬고 계시면은 저희가 다시. 세팅. 아니면 그 생각이 불편하면 핸들만 들어갈게요. 아, 네. 쌉이만 하거든. 이거 미공개곡인데 5월 22일 날 발표할 신곡입니다. 근데 사실은 작년 12월 3일 날 이상한 일이 벌어졌다 그죠. 그거를 제가 너무 빡이 쳐가지고 사실은 저도 윤석열을 뽑았습니다. 근데 좀 이상하더라고. 그래서 너무 그때 화가 나가지고 곡을 급하게 만들었는데 그게 유통사에서 유통하기가 좀 힘들다. 가사가 조금 그렇다. 이래서 발표를 못 하고 있다가 요번에 이렇게 이제 또 상황이 바뀌었다 그죠. 그래서 제목은 계엄입니다. 계엄. 그래서 이걸 5월 22일 날 발표할 건데 랩버스는 솔직히 제가 그때 술이 완전 꽐라가 된 상태로 녹음을 해가지고 랩 가사를 못 외우고 후렴구 부분만 한번 해볼게요. 오케이. 그때 5월 22일 날 나오면 이 노래 19금 딱지가 붙어서 나올 겁니다. 그래서 많이 들어주시고 저는 누누이 말씀드리지만 좌도 우도 아닙니다. 중도인데 아닌 건 아닌 거니까. 그래서 사비 부분만 틀어주시면 될 것 같아요. 사비가 일단 벌써 먼저 나오거든. 벌써 끝나고 16마디 끝나고 후렴구 부분. 네. 그래서 오리지널 버전이랑 클린 버전 두 개 같이 발표할 건데. 아이씨 진짜 큰일 났다. 요게 벌써 16마디 지나서 후렴구만 해볼게요. 걱정하지 마라. 카메라 독인 네? 카메라는 어디 있어요? 우선 오케이. 세팅을 해고. What the fuck 그 부분이거든. 이건 뭐 개소리 떴어 Are you crazy? What the fuck 이건 뭐 개소리 떴어 Are you crazy? 이건 래퍼들이 즐기는 향락놀이 잡아가지 말아주세요 무당나리 아이씨 기분 나빠요 이게 16, 그러니까 8마디지. 네. 똑같은 벌스가 4마디가 2번 반복되거든. 네. 숨을 제발 기 나오라고 래퍼들이 즐기는 향락놀이 잡아가지 말아주세요 무당나리 여기까지인 거죠? 그쵸. 이거 래퍼들이 즐기는 향락놀이 잡아가지 말아주세요 무당나리 What the fuck 이건 뭐 개소리 떴어 Are you crazy 이건 래퍼들이 즐기는 향락놀이 잡아가지 말아주세요 무당나리 여기까지. 주세요 소리 떴어 Are you crazy 후기 너무 좋은데요. 뭐 개엄한 소리 안 모임 What the fuck 이건 뭐 개소리 떴어 Are you crazy 이거 래퍼들이 즐기는 향락놀이 뭐 개요 이건 뭐 개엄한 소리고 안 모임 What the fuck 안 모임 What the fuck 이거 안 모임 어디서부터 시작하시겠어요? 아예 그냥 처음. 아니요. 어차피 찍고 잘라내면 되잖아, 그죠? 네. 그래서 그냥 요거는 저희가 그러면은 이게 이전에 찍었던 것들이랑 붙이기가 좀 그 영상만 저한테 좀 주세요. 네, 영상만 알겠습니다. 이건 뭐 개엄한 소리고 아나모인 What the fuck 아나모인 그쯤에서부터 틀어주시면 돼요. 아나모인 이건 뭐 개엄한 소리고 거기 틀어놔면 되겠다. 그래서부터 찍으면 이건 되겠다. 뭐 개엄한 소리고 이건 뭐 거기 또. 그 편집은 제가 선수가 100명 넘게 들어왔다. 진짜요? 상순이 파워다. 와우. 이게
여기서 또 해가지고 아, 그래요? 네 계속 집에서 하시다가 네 새로운 모습을 보여주니까 와 그러면요. 그냥 똑같이 한번 가볼까요? 아니면 조명 원하시는 뭐 분위기 있으시면 좀 약간 힙합스러운 느낌 나게. 힙합스러운 어. 분위기? 이전 거랑 똑같이 그냥 뭐 그러셔도 되고. 네. 감독님 예. 예. 네. 와, 선수 완전 힙합이다 이빨이신데 선수 완전 힙합. 완전 이빨이신데 왜 댓글이 이렇게 안 올라오노? 이게 뭐가 멈추는 것 야 같은데. 여기 시청자 100명 넘다 자 아, 오케이. 한번 보면 얘기해 주세요. 네. 준비되시면은 바로 시작하겠습니다. 이건 뭐 네, 카메라 롤. 자 들어가겠습니다. 네. 자 들어갑니다. 이건 뭐 개엄한 소리 안아 모임 what the fuck 이건 뭐 개소리 어떻소 are you crazy 이거 래퍼들이 즐기는 양나무리 잡아가지 말아주세요 무당나리 what the fuck 이건 뭐 개소리 어떻소 are you crazy 이거 래퍼들이 즐기는 양나무리 잡아가지 말아주세요 무당나리 한 번만 더 찍어볼게요. 이것도 주시고 또 그것도 좀 다 주십시오. 아, 더 뒤에 더. 아니. 한 번만 더 찍어보죠. 아, 네. 요 촬영분도 좀 해주시고. 네. 제가 막 섞어볼게요. 저도 찍어서. What the fuck? 이건 뭐 개소리. 떴어. Are you crazy? 이거 래퍼들이 즐기는 그냥 랍놀이. 잡아가지 말아 주세요 무당나리. 뒤에 사운드를 조금만 늘려가지고 나중에 편집 때는 조금 편집이 수월하시게. 페이드아웃 되게. 잠시만요. 무당나리 어이 아이씨 기분 나빠요 약간 이런 식으로. 네네네네네네. 다시 한번. 네. 자, 카메라 롤. 준비된 말씀해 주세요. 네 돌렸습니다. 네. 들어가겠습니다. 이건 뭐 개엄한 소리 안아 모임 what the fuck 이건 뭐 개소리 어떻소 are you crazy 이거 래퍼들이 즐기는 양라놀이 잡아가지 말아주세요 무당나리 what the fuck 이건 뭐 개소리 어떻소 are you crazy 이거 래퍼들이 즐기는 양라놀이 잡아가지 말아주세요 무당나리 야 아이씨 기분 나빠요 컷 들어겠습니다. 네. 고생하셨습니다. 파일이 2개죠, 그러면. 네네. 오케이. 그거 선생님들이 좀 손질해서 보내주셔도. 아, 네. 여기 나오기 전에 티저로. 그러니까. 네, 티저 영상으로 하면 되겠네요. 괜찮으세요? 네. 일단 2개 다 원본 다 좀 보내주시고. 네. 선생님들이 좀 편집을 해서 또 보내주시고. 아, 네, 알겠습니다. 고맙습니다. 네, 수고하셨습니다. 감사합니다. 고생 많으셨습니다. 우리는 또 다음 스케줄로 좀 이동할게.